हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे हरे राम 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 हरे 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 कृष्ण अंडी సో ఈరోజు మనము 18 రోజులలో భగవద్గీతను అవగాహనం చేసుకోవడము అనేటువంటి ఈ కార్యక్రమంలో 14వ రోజులో ఉన్నాము. ఈరోజు మనము 14వ అధ్యాయమైనటువంటి గుణత్రయ విభాగ యోగము అనేటువంటి అంశాన్ని చూడబోతున్నాము. సో అంటే ప్రకృతి త్రిగుణములు అనేటువంటి 14వ అధ్యాయాన్ని చూడబోతున్నాము. ముందుగా ప్రార్థన. హరే కృష్ణ. హరే కృష్ణ మాతాజీ, స్క్రీన్ వచ్చింది కదా? వచ్చింది ప్రభుజీ. హరే కృష్ణ. ఓకే మాతాజీ, హరే కృష్ణ. ఒక నిమిషం మాట, ఎందుకు ఇది మిస్ అవుతుంది? హరే కృష్ణ. నా దగ్గర ఉంది ప్రభుజీ, లేకపోతే చదివాను ప్రభుజీ. ఒక్క నిమిషం మాతాజీ. ఓకే మాత, చదవండి. హరే కృష్ణ. శ్రీ గురు ప్రణామం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ రూప ప్రణామం. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. శ్రీల ప్రభుపాద ప్రణతి. నమా ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామీతి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. మంగళాచరణం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురున్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీరాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ్చ. శ్రీకృష్ణ ప్రణామం. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశా గోపికా కాంత రాధాకాంత నమోస్తుతే. శ్రీ రాధా ప్రణామం. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. శ్రీ వైష్ణవ ప్రణామం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. పంచతత్వ మంత్రము. జయ శ్రీ కృష్ణ చైతన్య ప్రభో నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌరభక్త బృంద. మహామంత్రము. హరే కృష్ణ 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 హరే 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 రామ రామ రామ. ఏంటి ప్రభుజీ? స్క్రీన్ వస్తుందా? స్క్రీన్ రావట్లేదు ప్రభుజీ. అవునా? రావట్లేదు, నేనే చదివేస్తున్నాను. ఓకే ఓకే మేడం. హరే కృష్ణ. హరే కృష్ణ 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 హరే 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 రామ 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 హరే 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 కృష్ణ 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 హరే హరే
హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. జయ రాధా మాధవ కుంజ విహారీ, జయ రాధా మాధవ కుంజ విహారీ, జయ గోపీ జన వల్లభ గిరివరధారి, గోపీ జన వల్లభ గిరివరధారి, జయ యశోదనందన ప్రజ జన రంజన, యశోదనందన ప్రజ జన రంజన, యమునా తీర వనచారి, జయ యమునా తీర వనచారి, జయ యమునా తీర వనచారి, జయ యమునా తీర వనచారి. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ. సో మనము ఒకసారిగా నిన్న చూసినటువంటి 13వ అధ్యాయమైనటువంటి ఆ క్షేత్రజ్ఞ విభాగ యోగము గురించి ఒక్కసారి సంక్షిప్తంగా చూసినట్లయితే సారాంశము, ఆ 13వ అధ్యాయంలో కృష్ణ భగవానులు వారు చెప్తున్నారు, మానవుల శరీరము క్షేత్రము అని, ఆ క్షేత్రమును గురించి తెలిసినటువంటి వాడు క్షేత్రజ్ఞుడు అని, అన్ని క్షేత్రములలోనూ అంతర్యామిగా ఉన్నటువంటి క్షేత్రజ్ఞుడు పరమాత్ముడు అని, అట్టి పరమాత్ముని స్వరూపమును కృష్ణ పరమాత్ముడు తెలియచేయడం జరిగింది. ఇక క్షేత్రం అంటే 5 కర్మేంద్రియాలు, 5 జ్ఞానేంద్రియాలు, మనసు, బుద్ధి, అహంకారముతో కూడుకుని ఉన్న శరీరము అని, క్షేత్రజ్ఞుడు అంటే క్షేత్రంలో ఉండేటువంటి జీవుడు అని, అన్ని క్షేత్రాలలో ఉండేటువంటి సర్వక్షేత్రజ్ఞుడు ఆ కృష్ణ పరమాత్ముడు అని తెలియచేయడం జరిగింది. ఇక ఈ క్షేత్రము క్షేత్రజ్ఞుల మధ్య ఉండేటువంటి యథార్థ సంబంధమును తెలుసుకోవడమే జ్ఞానము అని ఆ కృష్ణ భగవానుల వారు ఉపదేశం చేయడం జరిగింది. అలాంటి జ్ఞానమును కలిగి ఉన్నటువంటి జ్ఞాని యొక్క లక్షణాలను కూడా కృష్ణ భగవానుల వారు వివరించడం జరిగింది. ఆ జ్ఞాని యొక్క లక్షణాలను చెప్తున్నారు ఈ విధంగా: తనను తాను పొగుడుకోకపోవడము, గర్వము లేకపోవడము, అహింస ఆచరణ, రుజుత్వము, గురుసేవ తత్పరత్వము, శుచిత్వము, స్థిరమైనటువంటి బుద్ధి, ఆత్మ నిగ్రహము, ఇంద్రియ విషయాలపైన వైరాగ్యమును కలిగి ఉండడము, ఇష్టానిష్టల పట్ల సమభావనను కలిగి ఉండడము, ఏకాంత ప్రియత్వము, తత్వజ్ఞానం యొక్క ధ్యేయాన్ని గ్రహించడము, భగవంతుని యందు అనన్యమైనటువంటి భక్తిని కలిగి ఉండడము వంటివి జ్ఞానము అని. ఇక జ్ఞానము లేని అజ్ఞాని తన ఆత్మతత్వాన్ని తెలుసుకోలేనడు అని చెప్పడం జరిగింది. క్షేత్రమే తాను అని భ్రమించి ఈ సంసార బంధనాలకు లోనవుతూ ఉంటుంటాడు అని చెప్పి, తద్వారా అతడు అనేక జన్మలు ఎత్తడం జరుగుతూ ఉంటుంది అని కృష్ణ భగవానుల వారు తెలియచేయడం జరిగింది. అలాగే యథార్థంగా శరీరానికి భిన్నంగా సాక్షిభూతంగా ప్రభువుగా భరించువానిగా ఆ భగవానుడు ఉన్నాను అని తెలియచేయడం జరిగింది. సో అది ఆ 13వ అధ్యాయమైనటువంటి క్షేత్రజ్ఞ విభాగ ఆ యోగం గురించి, యోగంలో చూసినటువంటి ముఖ్యమైనటువంటి అంశాలు. సో ఇక ఈరోజు ఈ 14వ అధ్యాయము, హరే కృష్ణ ప్రభు వచ్చింది స్క్రీన్ ఇప్పుడు. హరే కృష్ణ వస్తుంది ప్రభుజీ, స్క్రీన్ వస్తుంది. వచ్చిందా? వస్తుందా? మరి వచ్చింది ప్రభు, వచ్చింది. ఓకే. సో హరే కృష్ణ. సో ఈరోజు మనము భగవద్గీత యథాతథంలోని ప్రకృతి త్రిగుణములు, అదే గుణత్రయ విభాగ యోగము అనేటువంటి ఆ 14వ అధ్యాయమును చూస్తున్నాము. సో ఈ అధ్యాయంలో మొదటి శ్లోకము ఆ కృష్ణ భగవానుల వారే చెప్తున్నారు. పరం భూయ ప్రవక్ష్యామి జ్ఞానానాం జ్ఞానముత్తమం యద్ జ్ఞాత్వా మునయ సర్వే పరాం
సిద్ధిమితో గతాః. సో ఆయన కృష్ణ భగవానుల వారు పలుకుతున్నారు ఈ విధంగా, జ్ఞానాలన్నింటిలోకి ఉత్తమం ఉత్కృష్టమైన జ్ఞానాన్ని నీకు మళ్ళీ చెబుతాను విను. ఈ జ్ఞానాన్ని తెలుసుకున్న మునులంతా సంసార వ్యధల నుంచి, అంటే ఈ సంసార బంధనాల నుండి, బాధల నుండి తప్పించుకుని మోక్షం పొందారు అని ఆ కృష్ణ భగవానుల వారు ఇక్కడ ఈ జ్ఞానాన్ని తెలియచేస్తూ ఉన్నారు. అంటే భవబంధనాల నుండి ముక్తి పొందేటువంటి ఆ జ్ఞానాన్ని తెలియచేస్తున్నాను విను అర్జున అంటూ, జ్ఞానాలన్నింటిలోకి ఉత్తమము ఉత్కృష్టమైనటువంటి జ్ఞానాన్ని నీకు మళ్ళీ చెప్తాను. ఇంతకుముందు ఆయన చెప్తూ ఉన్నారు సాధారణంగా రహస్యమైనటువంటి జ్ఞానము అని, అతి రహస్యమైనటువంటిది అని, పరమ రహస్యమైనటువంటి జ్ఞానము అని, అలాగే ఇక ఉత్తమము ఉత్కృష్టమైనటువంటి జ్ఞానము అంటూ ఆయన వివిధ అంశాలలో ఆ జ్ఞానాన్ని, అలాగే భక్తి తత్వాన్ని అర్జునుడికి కృష్ణ భగవానుల వారు వివరించడం జరుగుతుంది. సో ఆయన ఇక్కడ చెప్తున్నారు ఈ అధ్యాయంలో మొదటి శ్లోకంలో, జ్ఞానాలన్నింటిలోకి ఉత్తమమైనది ఉత్కృష్టమైనటువంటి జ్ఞానాన్ని నీకు మళ్ళీ చెబుతాను విను అర్జున అంటూ, ఈ జ్ఞానాన్ని తెలుసుకున్నటువంటి, ఈ జ్ఞానాన్ని అర్థం చేసుకున్నటువంటి మునులంతా కూడా సంసార వ్యధల నుండి, సంసార ఆ బాధల నుండి తప్పించుకుని మోక్షం పొందారు అని చెప్తున్నారు. ఇక మనం ఇంతకుముందు చూసినటువంటి అధ్యాయాల గురించి ఒకసారి చూస్తే 7వ అధ్యాయం నుండి 12వ అధ్యాయం చివరి వరకు కూడా ఆ పరతత్వము అనే, అంటే దేవదేవుని గురించి విశదంగా వ్యక్తీకరించడం జరిగింది కృష్ణ భగవానుల వారు. ఇప్పుడు స్వయంగా అర్జునుడికి మరింత జ్ఞాన వికాసాన్ని కలగజేయడానికి పూనుకున్నారు కృష్ణ భగవానుల వారు. ఇక ఈ అధ్యాయము జ్ఞాన పద్ధతిలో అర్థం చేసుకుంటే భక్తియుత సేవ అవగాహనకు వస్తాడు అనేటువంటి భావనతో కృష్ణ భగవానుల వారు చెప్తూ ఉన్నారు. సో తద్వారా ఆయన జ్ఞానాన్ని వృద్ధి చెందించుకునే విధంగా మరింత ఉన్నతమైనటువంటి జ్ఞానాన్ని అర్జునుడికి తెలియచేస్తూ ఉన్నారు కృష్ణుడు. సో ఆయన చెప్తున్నారు, ఇదం జ్ఞానముపాశ్రిత్య మమ ధర్మ్యమాగతాః సర్గేపి నోపజాయంతే ప్రళయే న వ్యతంతి చ. ఈ జ్ఞానమును ఆశ్రయించిన వారు నన్ను చేరుకుంటారు. ఏదైతే నీకు ఉత్తమమైనటువంటి జ్ఞానాన్ని నేను తెలియచేస్తాను అని అంటున్నానో, ఆ జ్ఞానాన్ని తెలుసుకున్నటువంటి వారు నన్ను చేరుకుంటారు. అంటే ఆ పరంధాముడి యొక్క, ఆ పరమాత్ముడి యొక్క శాశ్వతమైనటువంటి ధామాన్ని చేరుకుంటారు అని చెప్తున్నారు. ఆ విధంగా స్థిరుడైనటువంటి వారు సృష్టి సమయంలో మరలా జన్మించరు, లేదా ప్రళయ సమయంలో నాశనము కారు అని ఆ జ్ఞానాన్ని అవగాహనం చేసుకున్నటువంటి వారి స్థితి గురించి ఇక్కడ తెలియచేస్తున్నారు ఆయన. అంటే పరిపూర్ణమైనటువంటి దివ్య జ్ఞానాన్ని పొందిన తర్వాత మనిషి ఆ జన్మ మృత్యు పరంపర నుండి విముక్తుడై భగవంతునితో గుణరీతి సమానతను పొందుతాడు. అంటే ఆ భగవంతుడి యొక్క ధామాన్ని పొందుతాడు అని ఇక్కడ తెలియచేయడం జరుగుతుంది. వ్యక్తిగత ఆత్మగా అతడు తన రూపాన్ని కోల్పోకుండా అలాగే ఉంటూ ఆయన భగవంతుడి యొక్క ధామాన్ని చేరుకోవడం అని చెప్తుంది. అంటే ఆధ్యాత్మిక ఆకాశంలోని దివ్య లోకాలకు చేరుకొని ముక్తాత్ములుగా దేవదేవుని యొక్క దివ్యమైనటువంటి ప్రేమ సేవలో నెలకొని ఆయన యొక్క పాదపద్మాల దగ్గర నిరంతరము ఉండి ఉంటారు అని వైదిక సాహిత్యముల ద్వారా, అంటే ఆ పరంధామాన్ని చేరుకున్న వారు ఉంటారు అని, అంటే భక్తులు వారి యొక్క ఆ పరంధాముని చేరుకున్న తర్వాత వారి యొక్క వ్యక్తిగత రూపాలను, అంటే ఆత్మ రూపాలని వారు కోల్పోవరు అని తెలియచేస్తూ ఉన్నారు. వారు ఆ భగవంతుని ధామాన్ని చేరుకుని ఈ సృష్టి ప్రళయము ప్రారంభాలతో సంబంధం లేకుండా ఇక జనన మరణాల నుండి వారు ముక్తి పొందుతారు అని తెలియచేస్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, మమ యో నిర్మహద్ బ్రహ్మ తస్మిన్ గర్భం దదామ్యహం సంభవ సర్వభూతానాం తతో భవతి భారత. ఓ భరత కుమార, బ్రహ్మము అని పిలువబడే మహత్తత్వమే
పుట్టుకకు కారణము, అన్ని ప్రాణుల జననాలను సాధ్యం చేసే విధంగా ఆ బ్రహ్మంలో నేను బీజ ప్రదానము చేస్తాను అని ఆ సృష్టి ప్రారంభ విధానం గురించి ఆ కృష్ణ భగవానుల వారు తెలియచేస్తూ ఉన్నారు. సో బ్రహ్మం అని పిలువబడేటువంటి ఆ మహాతత్వమే ఈ జన్మంతటికి కూడా కారణమవుతుంది. ఆ మహాతత్వం నుండి అంటే ఆయన నుండి ఈ సృష్టి ప్రారంభానికి అవసరమైనటువంటి బ్రహ్మను సృష్టించడం జరిగింది. సో తద్వారా ఈ జీవులన్నీ కూడా వ్యాప్తి చెందడానికి ఆయన ఆ విధంగా ఆ బ్రహ్మంలో బీజ ప్రదానం చేశాను నేను అని చెప్తున్నారు. అంటే ఇక్కడ ఈ విషయమే జగత్తుకు వివరణ, అంటే ఎలా జరుగుతున్నది అనేది. జరుగుతున్నటువంటి సమస్తానికి క్షేత్రమే, క్షేత్రజ్ఞుడు అంటే దేహము ఆత్మల కలయికే కారణము అని తెలుసుకోవలసినటువంటిది ఉంది. ప్రకృతి జీవుని కలయిక ఆ స్వయంగా భగవంతుని చేతనే అది సాధ్యమవుతుంది అని మనము అవగాహనము చేసుకోవాలి. సో అదేవిధంగా ఆయన చెప్తున్నారు, సర్వయోనిషు కౌంతేయ మూర్తయ సంభవంతి యాః తాసాం బ్రహ్మ మహాద్యోనిః అహం బీజ ప్రదాపిత. సో ఆయన చెప్తున్నారు, ఓ కౌంతేయ, ఈ భౌతిక ప్రకృతిలో జన్మించడము ద్వారానే అన్ని జీవులు ప్రకటితమయ్యాయని మరియు నేను వాటికి ఇత్తనము ఇచ్చే తండ్రిని అని అర్థం చేసుకోవాలి. అంటే ఈ సృష్టి అంతా కూడా ప్రకృతి ఏమో తల్లి, ఈ మూల ప్రకృతి ఏదైతే ఉందో అది తల్లి అని, ఆ ప్రకృతిలో బీజాన్ని ఇచ్చినటువంటి వాడు ఆ పరమాత్ముడు అని, కృష్ణుడు అన్నిటికీ కూడా బీజాన్ని ఇచ్చేటువంటి తండ్రి అని తెలుసుకోవాలి అని చెప్తుంది. అంటే ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుడే సకల జీవులకు ఆది పిత. సో సకల జీవుల యొక్క సాధారణంగా పిత అంటే బ్రహ్మ అని అంటాం, బ్రహ్మ సృష్టికర్త కాబట్టి. సో కాబట్టి ఆ బ్రహ్మకు కూడా పిత ఎవరు అంటే ఆ పరమాత్ముడు. కనుకని ఆది పిత అని ఈ శ్లోకంలో మనము తెలియచేస్తుంది. అంటే ఈ సృష్టి మొత్తానికి కూడా బీజాన్ని ఇచ్చేటువంటి తండ్రి ఆ కృష్ణ భగవానులు అని వివరించి తెలియచేస్తున్నారు. సో కనుక ఈ ఆది పిత అని ఆయన్ని మనము ఇక్కడ తెలుసుకోవలసినటువంటి. సో అదేవిధంగా భౌతిక ప్రకృతి ఆధ్యాత్మిక ప్రకృతి సమ్మేళనాలే జీవులు. అంటే ఆధ్యాత్మిక అంశాలు అలాగే ప్రకృతి క్షేత్రం, సో ఇవి రెండు కలయిక వలనే ఈ జీవులు ఉన్నాయని, అటువంటి జీవులు ఈ లోకంలోనే కాకుండా ప్రతి లోకంలో కూడా చివరికి బ్రహ్మ ఉండేటువంటి ఆ అత్యున్నత లోకంలో కూడా ఈ జీవులు కనిపిస్తూ ఉంటుంటాయి అని చెప్తూ ఉంటారు. సో ఈ విధంగా అన్ని జీవుల యొక్క ఉనికికి ఆయనే కారణము అని, అంటే అన్ని జీవులు ఉద్భవించడానికి బీజాన్ని ఇచ్చేటువంటి ఇత్తనాన్ని ఇచ్చేటువంటి తండ్రి ఆ పరమాత్ముడు అని అర్థం చేసుకోవాలి అని చెప్తున్నారు. సో ఇక్కడ సాధారణంగా ఇంతకుముందు కూడా చెప్పుకున్నాం, మహావిష్ణువు, గర్భోదక సాయి విష్ణువు, ఆ తర్వాత క్షీరోదక సాయి విష్ణువు, ఈ మూడింటిని మనము అవగాహన చేసుకున్నట్లయితే ఆ పరమాత్ముని యొక్క పరంధామాన్ని చేరుకుంటాం. సో మహాతత్వముగా మొత్తంగా ఆ మహావిష్ణువు, ఆ తర్వాత ప్రతి లోకాలను వ్యక్తపరిచేటువంటి వాడు ఆ గర్భోదక సాయి విష్ణువు, ఆ తర్వాత అందరి హృదయాలలో ఉండేటువంటి ఆ పరమాత్ముడుగా వ్యాపించి ఉండేటువంటి ఆ క్షీరోదక సాయి విష్ణువు అని చెప్తుంటారు. సో ఇంకా చెప్తున్నారు, సత్వం రజస్తమ ఇతి గుణా ప్రకృతి సంభవాః నిబధ్నంతి మహాబాహో దేహి దేహినమవ్యయం. ఓ అర్జున, భౌతిక ప్రకృతి సత్వ రజో తమో గుణము అనే 3 గుణాలను కలిగి ఉంటుంది అని తెలియచేస్తున్నారు. శాశ్వతమైన ఆత్మ భౌతిక ప్రకృతిలోకి వచ్చినప్పుడు ఈ గుణాల చేత బంధితుడు అవుతూ ఉన్నాడు అని ఆ ఈ ప్రకృతి యొక్క గుణాల గురించి చెప్తూ ఉన్నారు ఆయన. ఇది ప్రకృతి, భౌతిక ప్రకృతి సత్వగుణము, రజోగుణము, తమో గుణము అనేటువంటి 3 గుణాల ద్వారా ఉంటుంది అని చెప్తున్నారు. సో శాశ్వతంగా ఉండేటువంటి ఆ ఆత్మ ఏదైతే ఉందో ఈ భౌతికమైనటువంటి ప్రకృతిలోకి వచ్చినప్పుడు ఈ 3 గుణాల చేత
బంధితమవుతుంది. సో ఆ 3 గుణాలతో బంధితమయ్యి కర్మలు చేస్తూ ఉంటుంది అని తెలియచేస్తున్నారు. సో సాధారణంగా దివ్యమైన వాడు కారణంగా జీవునికి ఈ భౌతిక ప్రకృతితో ఎటువంటి సంబంధం లేదు వాస్తవానికి. అయినా భౌతిక జగత్తునే బద్ధుడైనటువంటి కారణంగా అతడు ప్రకృతి త్రిగుణాల ప్రభావాలతో పనిచేస్తూ ఉంటుంటాడు అని తెలుసుకోవాలి మనం ఇక్కడ అని చెప్తున్నాం. సో అదేవిధంగా సాధారణంగా గుణము అనేటువంటిది అంటే ఈ 3 గుణాలు ఇవి మన యొక్క ప్రవర్తనను మరియు మన శారీరక, మానసిక మరియు భావోద్వేగ ప్రపంచంలోని ప్రతి అంశాన్ని ప్రభావితం చేసేటువంటి సూక్ష్మ శక్తులు ఈ 3 గుణాలు అని చెప్తూ ఉన్నారు. ఈ శక్తుల యొక్క సంస్కృత పదం గుణ అంటే తాడు అని చెప్తున్నారు. మరియు మన మంచి మార్పుకు వ్యతిరేకంగా ఈ వివిధ రకాలుగా వ్యవహరించడానికి అవి మనలను ఎలా లాగుతాయో ఈ భగవద్గీత వివరిస్తుంది అని చెప్తున్నారు. ఈ గుణాలు ఒకదానికొకటి పేరుకుపోయినట్లయితే ఒక బంధితమైనటువంటి తాడుగా ఉంటుంది. సో తద్వారా మనని ఈ భవబంధనాలలో కట్టిపడేస్తూ ఉంటుంది అని భావించవచ్చు. ఇంకా ఈ సాధారణంగా ప్రకృతి త్రిగుణాల ప్రభావం ద్వారా ఎవరైతే సత్వగుణంలో ఉంటారో సాధారణంగా లేవగానే కొంత ఆధ్యాత్మికమైనటువంటి విషయాలలో శుభ్రత, దేహమైన శుభ్రతను పాటించి ఆ తర్వాత ఆత్మ అంతర్గత శుభ్రత 2 రకాలని చెప్తాం. బాహ్య శుభ్రత, అంతర్గత శుభ్రత. ఆత్మని శుద్ధి చేసుకోవడానికి కొంత ఆధ్యాత్మిక విషయాలకు భక్తి భావాలను ప్రదర్శిస్తూ ఉంటారు అని చెప్తారు ఈ సత్వగుణలో ఉండేటువంటి వారు. అదేవిధంగా రజోగుణంలో ఉండేటువంటి వారు ఈ దేహ సంబంధమైనటువంటి ఆ భౌతికమైనటువంటి విషయాల గురించి ఆలోచిస్తూ ఉంటుంటారు. లేవగానే దేహానికి సంబంధించినటువంటి ఎక్సర్సైజ్ చేయడం. ఇక తమో గుణంలో ఉండేటువంటి వారు ఎప్పుడూ కూడా వారు ఏం చేస్తున్నారో ఎలా ఉంటారో తెలియదు. నిద్ర లేవడం కూడా సరైనటువంటి సమయం ఉండకుండా ఎప్పుడూ కూడా ఆ చీకటిలోనే నిద్రలోనే ఉండిపోతారు అని చెప్తున్నారు. ఇక ఈ త్రిగుణాల ప్రభావంతో సత్వగుణంలో ఉన్నారు. సాధారణంగా వారు ఏమైనా బుక్స్ కానీ అవి రిఫర్ చేస్తూ ఉన్నట్లయితే ఆధ్యాత్మికమైనటువంటి పుస్తకాలు చదివేటువంటి స్వభావాన్ని కలిగి ఉంటారు. రజోగుణంలో ఉండేటువంటి వారు ఎలా ఈ భౌతికమైనటువంటి ప్రకృతి పైన ఆధిపత్యాన్ని సాధించాలి అనేటువంటి అంశాలతో వారు చదవడానికి ప్రయత్నించి, ఇక తమో గుణంలో ఉండేటువంటి వారు ఈ కామిక్ సంబంధించినటువంటి వాటిలో ఉంటారు అని చెప్తారు. ఇక ఈ సత్వగుణములో ఉండేటువంటి వాళ్ళు ఎప్పుడు కూడా పాజిటివ్ థింకింగ్ ఉంటూ శుద్ధంగా ఉండడానికి ఆహ్లాదకరంగా ఉండి ఆధ్యాత్మిక విషయాలపైన ఆ దైవీ గుణాలను కలిగి ఉంటుంటారు అని చెప్తారు. ఇక రజోగుణంలో ఉండేటువంటి వారు ఎప్పుడు కూడా ప్రతిదాన్ని తన ఆధీనంలో ఉంచుకోవాలి అని మిక్స్డ్ స్వభావాన్ని కలిపి, అలాగే స్వంత డిజైర్స్ అంటే వ్యక్తిగతంగా తన యొక్క వృద్ధి కోసం చేయాలని సాధారణంగా మానవులు ఈ విధమైనటువంటి స్వభావాన్ని కలిగి ఉంటారు. ఇక తమో గుణము ఎప్పుడు నెగిటివ్ థింకింగ్ లో ఉంటారు అని, వారు అపరిశుద్ధంగా ఉంటారు. తద్వారా ఎప్పుడు నెగిటివ్ థింకింగ్ అండ్ అపరిశుద్ధంగా ఉండడం ద్వారా ఎప్పుడు బాధలు పడుతూ ఉంటుంటారు. సాధారణంగా వారి యొక్క లక్షణాలని రాక్షస స్వభావాలు అని, అసురీ స్వభావాలు అని చెప్తూ ఉంటుంటారు. ఇంకా చెప్తున్నారు ఆయన, తత్ర సత్వం నిర్మలత్వాత్ ప్రకాశ కమనామయం సుఖ సంగేన బధ్నాతి జ్ఞాన సంగేన చానఘ. ఓ పాపరహితుడా అంటే అర్జున్ని ఈ త్రిగుణాలకు అతీతుడుగా ఉన్నటువంటి వాడిగా చెప్తూ, పాపరహితుడా వాటిలో సత్వగుణము అనేటువంటిది నిర్మలమైనది అని కావడం వల్ల అది మనిషిని ప్రకాశింపజేస్తుంది, మనిషిని అన్ని పాపముల నుండి విముక్తి కలగజేస్తుంది. అది సుఖం మీద, జ్ఞానం మీద ఆసక్తిని కలగజేసి ఆత్మని ఆ విధంగా కూడా కొంత బంధనాలలో ఉండే విధంగా చేస్తుంది అని ఆయన తెలియచేస్తూ ఉన్నారు. సో సాధారణంగా సత్వగుణ ప్రభావితులు అయిన ఇది సత్వగుణము అనేటువంటిది నిర్మలమైనది, అది ప్రకాశవంతంగా ఉంచుతుంది మానవులని. తద్వారా వారు ఆ నిర్మలత్వము, ప్రకాశత్వం వలన పాపాల నుండి విముక్తిని కలగచేస్తుంది. కాకపోతే అది కొంత సుఖం మీద మరియు జ్ఞానాన్ని కలగజేయడం వల్ల కొంత బంధనాన్ని కలగజేస్తుంది అని చెప్తున్నారు. అంటే ప్రకృతి చేత బద్ధులయ్యేటువంటి జీవులు నానా రకాలుగా ఉంటారు అని, ఒకడు సుఖంగా ఉంటాడు, ఇంకొకడు అతి చురుకుగా ఉంటాడు,
మరొకడు నిస్సహాయంగా ఉంటుంటాడు. సో ఈ అన్ని రకాలైనటువంటి మానసిక భావనలు ఏవైతే ఉన్నాయో అవి ప్రకృతిలో జీవుల బద్ధ స్థితికి కారణము అని చెప్తూ ఉన్నారు. వారు ఏ విధంగా భిన్నంగా బద్ధులయ్యారనేటువంటిది ఈ భగవద్గీతలో, అంటే ఈ ప్రకృతి త్రిగుణాల యొక్క ప్రభావము ఆ జీవులపైన ఏ విధంగా ఉంటుంది అనేది ఈ భగవద్గీతలో మనకి కృష్ణ భగవానుల వారు వివరిస్తూ ఉన్నారు. సో ఇక ఆయన చెప్తున్నారు, తన్నిబధ్నాతి కౌంతేయ కర్మ సంగేన దేహినం. హరే కృష్ణ. రజో రాగాత్మకం విద్ధి తృష్టా సంగ సముద్భవం తన్నిబధ్నాతి కౌంతేయ కర్మ సంగేన దేహినం. సో ఆయన చెప్తున్నారు ఇక్కడ, ఓ కౌంతేయ, రజోగుణము అపారమైన కోరికలు ఆశల నుండి ఉద్భవిస్తుంది. రజో రాగాత్మకం విద్ధి తృష్టా సంగ సముద్భవం. సో ఆయన చెప్తున్నారు, ఈ రజోగుణము అపారమైన కోరికలు ఆశల నుండి ఉద్భవిస్తుంది. తన్ని బధ్నాతి కౌంతేయ కర్మ సంగేన దేహినం. ఇది ఆత్మను కామ్య కర్మల పట్ల ఆసక్తిని కలిగించి బంధించి వేస్తుంది అని చెప్తున్నారు. బంధనాలలో చిక్కుకునే విధంగా మానవులను ఇది చేస్తుంది అని చెప్తున్నారు. సో సాధారణంగా ఈ రజోగుణము స్త్రీ పురుషుల మధ్య ఆకర్షణ గుర్తుగా తెలుసుకోవాల్సినటువంటిదిగా చెప్తూ ఉంటుంటారు. సో ఒకరి పట్ల ఒకరికి ఆకర్షణ కలగడము, అదేవిధంగా వారి యొక్క జీవితాలపైన అనేకమైనటువంటి దానికోసం, అలాగే ఉన్నతి చెందడానికి అనేకమైనటువంటి కర్మ ఫలాలు చేసే విధంగా ఈ రజోగుణము ప్రేరేపిస్తుంది అని తెలియచేస్తూ ఉన్నారు. ఇక మూడవదైనటువంటి ఆ తమో గుణము గురించి చూసినట్లయితే చెప్తున్నారు, తమస్త్వజ్ఞానజం విద్ధి మోహనం సర్వదేహినాం ప్రమాదాలస్య నిద్రాభిః తన్నిబధ్నాతి భారత. ఓ అర్జున, అజ్ఞానం వలన జనించే తమో గుణము ప్రాణుల అన్నింటికీ అవివేకము కలగజేస్తుంది అని తెలుసుకో. ఆ తమో గుణాన్ని గురించి చెప్తున్నారు. ఇది ప్రాణులన్నింటికీ కూడా అవివేకాన్ని కలగజేస్తుంది. అది పిచ్చితనము, సోమరితనము మరియు నిద్రలో ఆత్మను, శరీరాన్ని బంధించి వేస్తుంది. ఎప్పుడూ నిద్రలో ఉండిపోవడం వల్ల ఆ సోమరితనము, చీకటిలో, అవివేకంలో ఉండే విధంగా వారికి చేస్తుంది ఆ తమో గుణ ప్రభావము అని చెప్తూ ఉన్నారు. ఇంకా చెప్తూ ఉన్నారు ఆయన, సత్వం సుఖే సంజయతి రజ కర్మని భారత జ్ఞానమావృత్యతు తమః ప్రమాదే సంజయత్యుత. ఓ అర్జున, సత్వగుణము సుఖమును చేకూరుతుంది. సత్వం సుఖే సంజయతి. అదేవిధంగా రజోగుణము కర్మలలో బద్ధుడిని చేస్తుంది అని చెప్తున్నారు. రజ కర్మని భారత. సో రజోగుణము కర్మలలో ఆ మనసుని కోరికల ద్వారా ఆ పనులు చేయడంలో బంధించి వేస్తుంది అని. ఇక తమో గుణము జ్ఞానమును కప్పివేసి వ్యక్తిని బుద్ధిహీనతలో బంధించి వేస్తుంది అని తెలియచేస్తున్నారు. తమో గుణము ఆ మూడు గుణాల యొక్క స్వభావం. సో ఎప్పుడు కూడా సాధారణంగా సత్వగుణంలో ఉండేటువంటి వారు ఆ సుఖముల ద్వారా కొంత వారు ప్రకాశంగా ఉండి ఆ భగవంతుడిని తెలుసుకొని ఆ దేవతలను ఆరాధిస్తూ ఉంటారు అని. ఇక ఈ రజోగుణంలో ఉండేటువంటి వారు కర్మలకు బంధులవడం ద్వారా యక్ష రాక్షసులను, అలాగే తమో గుణంలో ఉండేటువంటి వారు భూత ప్రేతాలను అలా చేస్తూ ఉంటుంటారని చెప్పి. అలాగే ఈ మూడు గుణాలు కూడా ఒకదానికొకటి ఎప్పుడూ పోటీ పడుతూ ఉంటుంటాయి అని చెప్తారు. సో సాధారణంగా మనలో వ్యక్తమయ్యేటువంటి ఆ లక్షణాలు ఒక్కొక్కసారి రెండు గుణాల యొక్క మిళితమై ఉండొచ్చు, లేదా కొన్నిసార్లు మూడు గుణాలు. సో ఇక్కడ సాధారణంగా ఏదైనా ఒక గుణం ఉన్నట్లయితే ఒక రంగును కలిగి ఉంటుంది. రెడ్ ఉంది అనుకోండి, అలాగే ఎల్లో, అలాగే బ్లూ ఉంది. సో అవి ఒక్కొక్కటి ఉంటే ఒక రకంగా ఉంటుంది. ఒకవేళ అవి రెండు కలిస్తే, ఇక్కడ చూడండి, రెడ్ బ్లూ కలిస్తే ఈ వేరే కలర్ వచ్చేసి.
అలాగే ఎల్లో బ్లూ కలిస్తే మరో కలర్ వస్తుంది. సో ఇవి ఆ విధంగా ఆ మిశ్రమం వలన కూడా భిన్నమైనటువంటి ధర్మాలను ప్రదర్శించే విధంగా ఉంటాయి. అలాగే ఆ మనసుపై ఈ 3 గుణాలు ఎప్పుడు ఆధిపత్యం చలాయించడానికి ప్రయత్నం చేస్తూ ఉంటుంటాయని చెప్తున్నారు. రజస్తమచాభిభూయ సత్వం భవతి భారత, రజసత్వం తమచైవ తమ సత్వం రజస్తత. ఓ భరత కుమారుడా, కొన్నిసార్లు రజస్తమో గుణాలను అణిచి, అంటే ఆ రజోగుణాన్ని తమో గుణాన్ని అణిచి సత్వగుణము ఆధిపత్యం చలాయిస్తుంది అని చెప్తున్నారు. అలాగే మరికొన్ని సార్లు సత్వ మరియు తమో గుణాలను అణిచివేసి రజోగుణము ఆధిపత్యము చలాయిస్తుంది. ఇక ఇతర సమయాలలో తమో గుణము ఈ సత్వ మరియు రజోగుణాలను ఓడించి వేస్తుంది. ఈ విధంగా ఈ 3 గుణాలు ఎల్లప్పుడూ ఒకదానికొకటి ఆధిపత్యం కోసం పోటీ పడుతూ ఉంటుంటాయి, మనసుపై వాటి ప్రభావాన్ని కలగజేస్తూ ఉంటాయి అని తెలియచేస్తూ ఉన్నారు. అలాగే ఇంకా చెప్తున్నారు, సర్వద్వారేషు దేహేస్మిన్ ప్రకాశ ఉపజాయతే, జ్ఞానం యథా తథా విద్యాత్ వివృద్ధం సత్వమిత్యుత. దేహంలోని అన్ని ద్వారములు జ్ఞానం చేత ప్రకాశితమైనప్పుడు అది సత్వగుణము యొక్క ప్రకటితమని తెలుసుకునుము. అంటే సత్వగుణము లో ఉన్నాడు అని మనము ఎప్పుడు తెలుసుకోవచ్చు అని అంటే ఆయన చెప్తున్నారు ఇక్కడ, దేహ ద్వారాలన్నీ కూడా నవద్వారపురే అని చెప్పాం కదా. ఈ దేహాన్ని నవరంధ్రాలు కలిగి ఉన్నటువంటి ఈ దేహాన్ని నవ ద్వారపురము అంటే నవ ద్వారాలు కలిగి ఉన్నటువంటి 9 ద్వారాలను కలిగి ఉన్నటువంటి నగరంగా ఈ దేహాన్ని భావించినప్పుడు ఆ ద్వారాలలో ఆ 9 ద్వారాలు కూడా జ్ఞానము చేత ప్రకాశితమైనట్లయితే అతడు సత్వగుణములో ఉన్నట్లు, అది సత్వగుణాన్ని తెలియచేస్తుంది అని చెప్తున్నారు. సో దేహంలో 2 కళ్ళు, 2 చెవులు, 2 ముక్కు రంధ్రాలు, నోరు, జననాంగము, ఈ గుదము అనేటువంటి 9 ద్వారాలు ఉన్నాయి అని చెప్తాము. ప్రతి ద్వారము సత్వగుణము లక్షణము చేత ప్రకాశితమైనప్పుడు మనిషి సత్వగుణంలో పెంచుకున్నాడు అని ప్రకటితమవుతుంది అని తెలియచేస్తూ ఉన్నారు. అదేవిధంగా ఇంకా చెప్తున్నారు ఆయన, ఓ భరతులలో ప్రధానుడా, ఓ భరత శ్రేష్ఠ, రజోగుణము పెరిగినప్పుడు అంటే మానవులలో ఆ జీవులలో రజోగుణము పెరిగినప్పుడు లోభము అంటే దురాశ, కామ్యకర్మల కొరకు తీవ్రమైనటువంటి ప్రయత్నము, అదేవిధంగా అదుపులేని కోరికలు మరియు అత్యాశలు పెంపొందిపోతాయి. అది రజోగుణ స్వభావము అర్జున అని తెలియచేస్తున్నారు. సో ఇక్కడ ఉత్తమమైనటువంటి జ్ఞానాన్ని ఆయనకి అదేవిధంగా ఇంకా అంటున్నారు, ఓ కురునందన అంటే అర్జున్ని ఆ కురు వంశంలో ఉండేటువంటి వాడు కనుక, ఓ కురునందన అంటే ఓ అర్జున, అజ్ఞానము, సోమరితనము, నిర్లక్ష్యము మరియు మోహము ఇవి తమోగుణము యొక్క ప్రధానమైనటువంటి లక్షణాలు అని ఆయన తెలియచేస్తున్నారు. సో ఇంకా చెప్తున్నారు ఇక్కడ, సో సాధారణంగా ఒక కుటుంబంలో సత్వగుణంలో ఆధిపత్యం చలాయించినట్లయితే ఆ కుటుంబంలో వారందరూ కూడా ఎప్పుడు ఆనందంగానే ఉంటారు. అందరూ కూడా ఒకళ్ళతో ఒకళ్ళు మంచిగా ఉండుకుంటూ ఆనందమైనటువంటి కుటుంబంగా ఉంటుంది అని చెప్తూ ఉంటుంటారు. ఎప్పుడు అంటే అందరూ కూడా సత్వగుణంలో ఆ వ్యక్తులందరిలో కూడా అన్ని ద్వారాలు కూడా జ్ఞానం చేత ప్రకాశితమైనప్పుడు ఆ కుటుంబాలు ఆనందమైనటువంటి కుటుంబాలుగాను, భక్తి భావనలో ఉండేటువంటి కుటుంబాలుగాను ఉంటూ ఉంటాయి అని చెప్తారు. ఇక అలా కాకుండా రజోగుణము ఆధిపత్యంలో ఉన్నప్పుడు చూడండి, లోభము, కామ్యకర్మల కోసం తీవ్రమైనటువంటి ప్రయత్నము, అణుచుకోలేనటువంటి కోరికలు, వాటిని తీర్చుకోవాలనేటువంటి తపన ద్వారా ఆ మనిషి నిరంతరము అనేకమైనటువంటి ప్రయత్నాలు చేస్తూ ఉంటుంటారు. సో తద్వారా ఆ మనిషి ఏది మంచి, ఏది ధర్మము, ఏది అధర్మము అనేటువంటి దాన్ని కూడా తెలుసుకోలేకుండా ఉంటుంటారు. సో ఎప్పుడైతే ప్రకాశవంతంగా ఉంటాయో వారు ధర్మాన్ని, అధర్మాన్ని, మంచి చెడులన్నిటినీ కూడా
వారు తెలుసుకొని ప్రవర్తిస్తూ ఉంటుంటారు. ఇక రజోగుణంలో ఉన్నవారు ఎప్పుడు ఏది అనేటువంటి దాన్ని క్లియర్గా వాటిని అవగాహన చేసుకోలేనటువంటి పరిస్థితిలో ఉంటుంటారు. ఇక ఈ తమోగుణ స్వభావం ఆధిపత్యం చలాయించినప్పుడు వారు అంధకారంలో ఉంటే, అంటే అజ్ఞానము అనేటువంటి అంధకారంతో, సోమరితనంతోనూ, బుద్ధిహీనతతోనూ, భ్రాంతిలో ఉండి, ఇక వారికేమో కనీసం రజోగుణంలో ఉన్నవారు ధర్మ అధర్మాల గురించి కొంత కన్ఫ్యూజన్లో ఉంటుంటారు. ఎప్పుడు మంచి చెడుల గురించి కూడా కన్ఫ్యూజన్ ఉంటుంది. కానీ ఇక్కడ ఈ తమోగుణ స్వభావితులైనటువంటి వారు ఎప్పుడు కూడా చెడునే మంచిగా, చెడు ఇక అధర్మమే ధర్మంగా చేస్తూ పోతూ ఉంటుంటారు అని చెప్తున్నారు. సో ఇంకా ఆయన చెప్తున్నారు, యదా సత్వే ప్రవృద్ధేతు ప్రళయం యాతి దేహ భృత్ తదోత్తమ విదాం లోకాన్ అమలాన్ ప్రతిపద్యతే. సో మనిషి సత్వగుణ ప్రధానముగా ఉండి మరణించినప్పుడు, అంటే ఈ జీవుడు ఈ సత్వగుణ ప్రధానంగా కాలాన్ని గడిపి ఈ దేహాన్ని వదిలివేసినప్పుడు, అటువంటి వారు సత్వగుణంలో ఉండేటువంటి వారు జ్ఞానులు ఉండేటువంటి పవిత్ర లోకాలకు వెళ్తారు. అంటే ఆ రజో తమసు సంబంధాలు లేనటువంటి లోకాలకు వెళ్తారు అని చెప్తున్నారు. ఆ లోకాలకు చేరుకుంటారు. అంటే ఋషులు, మహర్షులు, మహాత్ములు ఉండేటువంటి లోకాలకు చేరుకుంటారు అని చెప్తున్నారు సత్వగుణం. అలాగే ఇంకా చెప్తున్నారు ఆయన, రజసి ప్రళయం గత్వా కర్మ సంగిషు జాయతే తథా ప్రలీనస్తమసి మూఢయోనిషు జాయతే. మనిషి రజోగుణ ప్రధానంగా ఉంటూ మరణించినప్పుడు పనులలో ప్రేరణ పొందిన వారిలో జన్మిస్తారు అని, అలా తమోగుణ ప్రభావంతో ఉండి మరణించినట్లయితే జంతు జాతులలో పుడతారు అని చెప్తున్నాడు. అదేవిధంగా సాధారణంగా సత్వంలో ఉండేటువంటి వారు ఆనందంగాను, జ్ఞానము, పాపముల నుండి ముక్తి పొంది ఉంటారు అని చెప్తారు. రాజస స్వభావంలో అపరిమితమైనటువంటి కోరికలు మరియు ఫలవంతమైనటువంటి చర్యల కోసం, ఇక తామసంలో ఉండేటువంటి వారు పిచ్చి, ఉదాసీనత, నిద్ర, అలాగే జ్ఞానంచే ప్రకాశమైనటువంటి ద్వారాలు ఉంటాయని చెప్తారు. ఇక్కడ గొప్ప బంధనాలలో, బలవంతమైనటువంటి వాటిలో తీవ్రమైనటువంటి ప్రయత్నాలు చేయడము, ఆ తీరనటువంటి కోరికల కొరకు కాంక్షలను కలిగి ఉండడము, చీకటి, జడత్వము, పిచ్చి ఉంటుంది అని చెప్తారు. ఇక మరణాంతరము వీళ్ళేమో గొప్పలుగా ఆల్రెడీ ఇంత చూసుకున్నవే. సో ఋషులు ఉన్నటువంటి ఉన్నత గ్రహాలకు పొందుతారు. వీరేమో ఇక కర్మ ఫలవంతమైనటువంటి కార్మికులలో జన్మిస్తారు. మరణ తర్వాత జంతు రాజ్యాన్ని, జంతు వృక్ష రాజ్యాలను పొందుతారు. తామస స్వభావాన్ని కలిగిన వారు అని చెప్తారు. ఇంకా చెప్తున్నారు, సత్వగుణంలో చేసినటువంటి కార్యముల ఫలములు పవిత్రమైనటువంటి ఫలితాలను ఇస్తాయి. సో సత్వగుణంలో ఉండేటువంటి వారు సాధారణంగా దేవతలను పూజించడం ద్వారా మందిరాలను కట్టడము, దేవాలయాలకు సంబంధించినటువంటి పనులు చేస్తుంటారు. ఇక రజోగుణంలో వాళ్ళు చేసేటువంటి పనులు తమ వృద్ధి కోసము, లేదా ఆ సంపాదనల కోసము, లేదా ఇంకా ఏదో కాంక్షిస్తూ చేస్తూ ఉంటుంటారు. కాబట్టి అవి ఎప్పుడు కూడా దుఃఖాలను కలగజేస్తూ ఉంటాయి భౌతికమైనటువంటి విధానంలోని. ఇక తమోగుణంలో ఉండేటువంటి వారు చేసేటువంటి పనులన్నీ కూడా అజ్ఞానపు చీకటల్ని కలగజేస్తాయి. అంటే ఉన్నటువంటి ద్వారాలను కూడా అవి మూసివేసే విధంగా ఉంటాయి వారు చేసేటువంటి పనులు అని, ఆ 3 గుణాల స్వభావంతో చేసేటువంటి పనులను గురించి ఇక్కడ తెలియచేస్తున్నారు. సో సాధారణంగా ఒకే వ్యక్తి, ఇక్కడ చూడండి ఈ ఫిగర్లో మీకు నేను పెట్టుకున్నటువంటివి ఏంటంటే, ఒకే వ్యక్తిలో 3 గుణాలు ఉన్నప్పుడు మనకి ఎలా కనిపిస్తూ ఉంటుంటారు అనేటువంటి చూసినట్లయితే, ఒకే వ్యక్తి చూడండి ఇక్కడ సత్వగుణ ప్రధానంగా మనిషి జీవిస్తూ ఉన్నట్లయితే ఈ విధంగా ప్రకాశంగాను, ఆనందమయంగాను కనిపిస్తూ ఉంటాడు. ఇక ఇప్పుడు ఎప్పుడు కోరికల కోసం ఆ ప్రయత్నాల్లో నిరంతరము శోధనలు చేస్తూ పరిశ్రమిస్తూ ఉంటుంటాడు. ఇక తమోగుణ సంబంధంలో పిచ్చితనంగా ఉండి, సోమరితనంగా ఉండి ఉండడం. సో ఇక్కడ అదే చెప్తున్నారు, సత్వాత్ సంధ్యాయతే జ్ఞానం రజసో లోభ ఏవ చ ప్రమాద మోహౌ తమసో భవతో జ్ఞానమేవ చ.
సో ఆయన చెప్తున్నారు, సత్వగుణంచే నిజమైన జ్ఞానము, రజోగుణము చేత లోభము అంటే దురాశ, తమో గుణము చేత పిచ్చితనము అంటే నిర్లక్ష్యము, మోహము, భ్రాంతి వృద్ధి చెందుతాయి అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, ఊర్ధ్వం గచ్చంతి సత్వస్థా మధ్యే తిష్టంతి రాజసాః జగన్య గుణ వృత్తిస్థా అతో గచ్చంతి తామసః. సో ఆయన అంటున్నారు, సత్వగుణంలో స్థితమై ఉన్నవారు ఊర్ధ్వలోకాలకు వెళ్తారు. అంటే ఈ మధ్యలో ఉన్నారు, మనం మానవులుగా ఉండేటువంటి మనం మధ్యలో ఉన్నాం. ఎవరైతే సత్వగుణాన్ని పెంపొందించుకుంటూ ఉంటుంటారో వారు ఈ లోకాలను వదిలి ఉన్నత లోకాలకు చేరుకుంటారు అని, అక్కడి నుండి ఇంకా ఉన్నతిగా ఆ భగవంతుని చేరుకునేటువంటి అవకాశం లభిస్తుంది అని చెప్పారు. సో అలాగే ఇక రజోగుణంలో ఉన్న వారు ఎప్పుడూ ఈ మధ్య లోకాలలోనే ఉండిపోతారు అని, ఇక ఎవరైతే తమో గుణంలో స్థితమై ఉంటారో వారు ఈ మధ్య లోకాలకు కిందికి ఉండేటువంటి లోకాల్లో అంటే పతనం చెంది ఇంకా ఈ మనం ఉన్నటువంటి ఈ మధ్య లోకానికంటే కూడా హీనమైనటువంటి తక్కువ లోకాలకు పతనం చెంది నరక లోకాలకు వెళ్తారు అని తెలియచేస్తూ ఉన్నారు. సో మనం చేసేటువంటి కార్యాచరణల ప్రకారంగా సత్వగుణ ప్రభావంతో ఉన్నట్లయితే మరణం తర్వాత ఉన్నత లోకాలకు చేరుతారు అని, రాజసంలో ఉండే ఈ భూగ్రహంలోని మధ్యలోనే ఉండిపోతారు అని, అలాగే తామస గుణంలో కిందికి పోవడం జరుగుతూ ఉంటుందని చెప్తారు. ఈ చర్యల యొక్క ఫలితాలేమో పవిత్రమైనవిగా, ఇవేమో కష్టాలతో ఉంటాయి, ఇవేమో మూర్ఖులుగా ఉంటాయి. ప్రభావమేమో నిజమైనటువంటి జ్ఞానాన్ని తెలియజేస్తుంది, ఇదేమో దురాశ కలగజేస్తుంది, ఇదేమో పిచ్చి భ్రమని కలగజేస్తూ ఉంటుంది తామస గుణము అని చెప్తుంది. సో ఇంకా చెప్తున్నారు, గుణానేతానతీత్యత్రీన్ దేహి దేహ సముద్భవాన్ జన్మ మృత్యు జరా దుఃఖై విముక్తో మృతమశ్నుతే. సో దేహదారి ప్రకృతి త్రిగుణములను అధిగమించగలిగినప్పుడు జన్మము, మరణము, వృద్ధాప్యము వంటి దుఃఖముల నుండి విముక్తి పొంది ఈ జన్మలోనే అమరత్వము పొందుతాడు అని చెప్తారు. సో ఇక్కడ మనకి ఈ త్రిగుణాలను అధిగమించినటువంటి వారు ఆ జనన, మరణ, వృద్ధాప్యం వంటి దుఃఖముల నుండి విముక్తి పొంది ఈ జన్మలోనే అమరత్వమును అంటే శాశ్వత తత్వమును అంటే ఆ భగవద్ధామాన్ని చేరుకుంటారు అని చెప్తారు. సో మనకి ఇక్కడ ఈ భవబంధనాలను తెగించుకున్నటువంటి వారిలో ఉత్తముడుగా చెప్పబడినటువంటి వారు హరిదాస ఠాకూర్. వారి యొక్క ఈరోజు తిరోగమన దినము అని చెప్తారు. వారు గోలోక బృందావనాన్ని చేరుకున్న రోజు అని చెప్తారు. ఆయన ఈ హరిదాస ఠాకూర్ ఈరోజు ఆయన అది అని చెప్తారు. సో ఈయన రోజుకి 3 లక్షల హరినామాలను సంకీర్తనం చేస్తూ ఉండేవారు అని చెప్తారు. కీర్తిస్తూ ఉండేవారు, నిరంతరం నామ సంకీర్తనం చేస్తూ ఉండేవారు, నామ జపాన్ని చేస్తూ ఉండేవారు. సో ఈయన పుట్టుక మహమ్మదీయ కుటుంబంలో పుట్టాడు. ఆ తర్వాత ఆయన ఈ విధంగా చేశారు అని చెప్తారు. అన్ని ఆ నామాన్ని నిరంతరము ధ్యానిస్తూ, సో ఆయన్ని ఇబ్బంది పెట్టడానికి ఆయన దగ్గరికి వేశ్యలను పంపించి తద్వారా ఆయన్ని జైలుకు పంపించాలి అనేటువంటి భావనతో కూడా అక్కడ ఉండేటువంటి ఆ రాజుల దగ్గర పనిచేసేటువంటి వాళ్ళు పంపించారు అని చెప్తారు. ఆయన దగ్గరికి వచ్చినటువంటి వాళ్ళని, అమ్మ కూర్చోండి, నేను నా కొంచెం ధర్మం చేసేది ఉంది, అంటే ధ్యానం చేసేది ఉంది, ఈ జపం చేసిన తర్వాత నీ కోరిక నెరవేరుస్తానని చెప్పి అట్లా ఆ విధంగా ఉంచి 3 రోజులు ఆ విధంగా హరే కృష్ణ మహామంత్రం విని ఆమె శుద్ధి పొందినది అని చెప్తుంటారు. సో అంతటి మహానుభావులు. సో ఆయన మరణించినప్పుడు అంటే ఈ దేహాన్ని వదిలివేసినప్పుడు ఆ చైతన్య మహాప్రభువులు వారు ఆయన యొక్క శవాన్ని తీసుకొని చాలా ఆనందంగా ఊరేగింపుగా ఆయన్ని శవాన్ని చేయడం జరిగింది అని చెప్తారు. సో అంటే ఆయన ఎందుకు ఆనందంగా ఉన్నారు అంటే ఆయన భగవద్ధామాన్ని చేరుకున్నాడు అంటే ఈ జన్మలోనే అమరత్వమును పొందుతారు అనేటువంటి దానికి మనం కొన్ని ఉదాహరణలు తీసుకోవచ్చు. సో అంతటి మహానుభావులు ఈయన నిరంతరం కూడా ఆ హరినామ సంకీర్తనం జపించడంలోనే నిమగ్నమై ఉండేవారు అని చెప్తారు. 3 లక్షల నామాలు జపించడం అంటే సాధ్యం మాటలు కాదు కదా. సో ఆ విధంగా ఆయన
ఇంతటి భాగవోత్తముడు అని చెప్తుంది. అదేవిధంగా ఇంకా అర్జునుడు మాట్లాడుతున్నాడు. అర్జున ఉవాచ కైర్లింగైత్రీం గుణానేతాన్ అతీతో భవతి ప్రభో కిమాచార కథం చైతాన్ త్రీం గుణానతి వర్తతే. సో ఆయన చెప్తున్నారు ఇక్కడ, అర్జునుడు ప్రశ్నిస్తున్నాడు. సో ఈ గుణాల యొక్క స్వభావము వాటి నుండి ఎలా అనేటువంటి చెప్పారు కదా. సో చెప్తున్నానికి ఆయనకి కలిగినటువంటి సందేహాన్ని అర్జునుడు ఆ కృష్ణ భగవానుల వారితో అడిగి తీర్చుకుంటున్నారు. ప్రశ్నించి ఆయనకు సందేహాన్ని అడుగుతూ ఉన్నాడు ఈ విధంగా. ఓ ప్రభు, ప్రకృతి త్రిగుణాలకు అతీతంగా అయిన వాడి లక్షణములు ఏ విధంగా ఉంటాయి? అతడు ఏ విధంగా ప్రవర్తిస్తాడు? అతను ఈ త్రిగుణముల బంధనమునకు అతీతంగా ఎలా అవుతాడు అని ఆయన కలిగినటువంటి సందేహాన్ని ప్రశ్నించడం జరిగింది. సో ఇక ఆయన చెప్తున్నారు, ఈ 22 నుండి 25 శ్లోకాలలో ఆ కృష్ణ భగవానుల వారు పలుకుతున్నారు, ఓ పాండుకుమార, ప్రకాశము, ఆసక్తి, మోహము అంటే ఆసక్తి మోహము కలిగినప్పుడు ద్వేషించని వాడు, లేదా అవి లేనప్పుడు వాటిని కోరుకోని వాడు, భౌతిక గుణముల యొక్క ఈ ప్రతిచర్యల ద్వారా అస్థిరపడక మరియు కలవరపడక తటస్థంగా మరియు అతీంద్రియంగా మిగిలిపోయినటువంటి వాడు, ఆత్మయందే స్థితుడైనటువంటి వాడు, ఆనందము మరియు బాధలను ఒకే విధంగా చూసేవాడు, మట్టినైనా రాయినైనా బంగారమునైనా సమదృష్టితో చూసేవాడు, కావలసినవి మరియు అవాంఛనీయమైనవి వాటికి సమానంగా ఉండేటువంటి వాడు, ప్రశంసలు వచ్చినా నిందలు వచ్చినా గౌరవమైన అగౌరవమైన సమానంగా స్వీకరించగలిగేవాడు, స్నేహితుడైనా శత్రువైనా ఇద్దరిని ఒకేలా చూడగలిగేటువంటి వాడు, మరియు అన్ని భౌతిక కార్యకలాపాలను త్యజించిన వాడు, ఈ ప్రకృతి త్రిగుణాలను అధిగమించిన వారు అని చెబుతారు అర్జున అని ఈ త్రిగుణాలను అధిగమించిన వారి యొక్క లక్షణాలను కృష్ణ భగవానుల వారు ఇక్కడ వివరిస్తూ ఉన్నారు. సో సాధారణంగా ఈ గుణములను అధిగమించినటువంటి వ్యక్తులు సమస్థితిని కలిగి ఉండి తటస్థంగా ఉండుతూ వారిలోని ఉద్వేగాలకు ఉదాసీనంగా ఉంటూ ఉంటారు, పరితపనలు లేకుండా అసూయ లేకుండా ఉంటారు అని చెప్తారు. అదేవిధంగా ఇంకా అడిగాడు కదా, అతని ప్రవర్తన ఎలా ఉంటుంది అని అడిగాడు కదా. సో అన్ని పరిస్థితులలోనూ సమత్వము అంటే ప్రశంస అయినా నిందైనా గౌరవమైన అగౌరవమైన ఆనందమైన దుఃఖమైన వాంఛనీయమైన అవాంఛనీయమైన సమత్వాన్ని ప్రదర్శిస్తారు. అదేవిధంగా ప్రతి ఒక్కరితో కూడా సమానంగా అంటే మట్టి అయినా రాయి అయినా బంగారం ఒకే విధంగా చూడడము, మిత్రుడైనా శత్రువైనా ఒకే విధంగా చూడడము, అలాగే అతడు ఆ కృష్ణ భగవానుల వారికి శరణాగతి పొంది ఉంటాడు, ఆధ్యాత్మిక అభ్యాసంలో దృఢంగా ఉంటాడు కనుక ఎప్పుడు విచిత్రంగా వ్యవహరించడు అని చెప్తున్నారు. ఇంకా అతని మరి యొక్క ప్రక్రియలు ఎలా ఉంటాయి అనే దాన్ని చెప్తున్నారు. మాంచయో వ్యభిచారేణ భక్తి యోగేన సేవతే స గుణాన్ సమతీత్యైతాన్ బ్రహ్మ భూయయా కల్పతే. అన్ని పరిస్థితులలోనూ నిశ్చలమైన పూర్తి భక్తియుత సేవలో నిమగ్నమై ఉండువాడు వెంటనే భౌతిక ప్రకృతి యొక్క త్రిగుణములను అధిగమించి బ్రహ్మస్థితికి అంటే ఆ పరమాత్మని స్థితికి వస్తాడు అని చెప్తూ ఉన్నారు. ఎప్పుడు అంటే అన్ని పరిస్థితులలోనూ ఆ నిశ్చలమైన పూర్తి భక్తియుత సేవలో ఎవరైతే నిమగ్నమై ఉంటాడో వెంటనే ఈ భౌతికమైనటువంటి భౌతిక ప్రకృతి యొక్క ఈ త్రిగుణాలను అధిగమించి బ్రహ్మస్థితికి వస్తాడు అని చెప్తున్నారు. సో అంటే ఈ దివ్యమైనటువంటి స్థితిని పొందడానికి మార్గం ఏమిటి అని ఆ అర్జునుడి యొక్క ప్రశ్న ఉంది కదా. సో దానికి సమాధానంగా ఆయన ఈ భౌతిక జగత్తు ప్రకృతి త్రిగుణ ప్రభావాలతో పనిచేస్తూ ఉంది అని చెప్పారు కదా. అలాగే త్రిగుణాలే కార్యాలచే మనిషిని కలత చెందిస్తూ ఉన్నాయి అంటే దానికి కలత చెందకుండా ఉండాలి అని చెప్తూ ఉన్నారు. అలాగే ఆ కలత చెందకుండా ఉండాలి అంటే ఆ కృష్ణ కార్యాలలో ఆ భగవంతుని యొక్క కార్యాలలో పాల్గొనాలి అని చెప్తారు. ఆ భగవంతుని యొక్క కార్యాలే అంటే ఆ కృష్ణ కార్యాలే
భక్తి యోగము. అంటే సర్వదా కృష్ణుని కొరకే పనిచేస్తూ ఉండాలి. అదే చెప్తున్నారు, అన్ని పరిస్థితులలో నిశ్చలమైన భక్తియుత సేవలో పాల్గొనడం. అంటే సర్వదా కృష్ణుని కొరకే పని చేయడం అని తెలుసుకుని అలా చేస్తూ ఉన్నట్లయితే ఈ భవబంధనాలన్నింటినీ అధిగమించి ఆ పరమాత్మని యొక్క స్థితికి చేరుకుంటారు అని తెలియచేస్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఇక్కడ, బ్రహ్మణో హి ప్రతిష్టాహం అమృతస్య వ్యయస్య చ శాశ్వతస్య చ ధర్మస్య సుఖస్థై కాంతి కస్య చ. ఇంకా అమృతమైనది, నశించనిది, శాశ్వతమైనది మరియు పరమ ఆనందమునకు సహజ స్థితి అయిన నిరాకార బ్రహ్మమునకు నేనే మూలము అని ఆ భగవంతుని యొక్క తత్వాన్ని ఇక్కడ ఆయన వివరిస్తూ ఉన్నారు. అంటే అమృత తత్వము అంటే అవినాశ్వతత్వము, అంటే నిత్యముగా ఉండేటువంటి అలాగే ఇక్కడ అమృత తత్వము, అవినాశిత తత్వము, నిత్యతత్వము, సుఖము అనేవి ఆ బ్రహ్మం యొక్క సహజ స్థితి అని చెప్తూ ఉంటుంటారు. బ్రహ్మమే ఆధ్యాత్మిక అనుభూతి ఆరంభము అని చెప్తారు. ఆ దివ్యానుభూతి రెండవ స్థితి అయినటువంటి పరమాత్ముడు మధ్యలో ఉంటుంటాడు అని. సో ఆ విధంగా ఆ పరమ పురుషుడిని తత్వపు చరమానుభూతి, అందుకే పరమాత్ముడు ఆ నిరాకార బ్రహ్మము, అదే అంటే పరమాత్ముడు నిరాకార బ్రహ్మము ఇద్దరు కూడా పరమ పురుషుల్లోనే ఉన్నారు అని చెప్పి ఈ దానన్నిటికీ కూడా మూలము ఆ భగవంతుడే అని తెలియచేస్తూ ఉన్నారు. సో ఈ విధంగా ఈ అధ్యాయంలో మనం తెలుసుకోవలసినటువంటిది ఏంటంటే, బాధ్యతాయుతమైనటువంటి ఎంపికల ద్వారా ఈ శరీరంలో ఉండగానే తదుపరి జీవితానికి సిద్ధం కావాలి అని తెలుసుకోవాలి మనము. అదేవిధంగా మన బాధలకు అంటే పుట్టడము మరణించడము ఒకటే మార్గం కాదు. కాబట్టి ఆ వైకుంఠ ధామమును చేరుకోవడానికి సరైనటువంటి మార్గాలను ఎన్నుకోవాలి అని తెలియచేస్తూ ఉంటున్నారు. అదేవిధంగా ఈ గుణాలు ఏవైతే ఉన్నాయో, ఈ ప్రకృతి త్రిగుణాలు మన ఈ బంధాలలో కట్టిపడేస్తాయి. కానీ మనము కృష్ణుడికి శరణొచ్చినట్లయితే, ఆ కృష్ణ భగవానునికి మనము భక్తియుత సేవలు చేస్తూ ఉన్నట్లయితే మనకి విముక్తిని ప్రసాదిస్తాడు, ఈ బంధనాల నుండి ముక్తి కలగజేస్తారు అని తెలుసుకోవచ్చు. సో కాబట్టి సదా భక్తియుత సేవలో నిమగ్నమై ఉండుట ద్వారా మనము ఈ భౌతిక గుణముల సంగము నుండి అత్యంత సులభంగా విడివడగలము. అంతేకాక ఎల్లవేళలా భగవత్ సాంగత్యంలో ఉండడం వలన ఉన్నతమైనటువంటి లక్షణాలను మనము పొందగలము అని తెలియచేస్తున్నారు. సో ఈ విధంగా ఈ భగవత్ సాంగత్యంలో భక్తి సేవలు చేయడం ద్వారా, భగవత్ సాంగత్యంలో ఉండడం ద్వారా ఈ భౌతిక గుణముల నుండి విడివడి ముక్తిని పొందేటువంటి అవకాశము ఉంటుంది. ఆధ్యాత్మికంగా వృద్ధి చెందేటువంటి అవకాశాలు ఉంటాయి అని తెలియజేస్తున్నారు. సో దానికి మనము ఈ కలియుగంలో మనకి ఉండేటువంటి అంటే భక్తి మార్గాన్ని అవలంబించడానికి మనకి చేయగలిగేటువంటి మన మనస్సుని శుద్ధి చేసుకునేటువంటి విధానాలలో హరినామ సంకీర్తన, హరే కృష్ణ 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 హరే హరి, హరే రామ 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 హరే హరే అని ఆ భగవంతుడిని నిరంతరము ధ్యానిస్తూ ఉన్నట్లయితే